พี่น้อง มื้อนี้ โอ้ย เปิดไปทางใดก็พ้อตั้งแต่ข่าวบอยศิริชัยกับเมียฝรั่ง พี่น้อง เลื่อนไปทางใดก็พ้อตั้งแต่ข่าวนี้ เหตุการณ์มันเป็นจั่งใดวะติ เมียฝรั่งผู้นั้นเพิ่นเป็นเอฟซีตัวยงของผู้ใหญ่บ้านฟินแลนด์ เพิ่นก็มาไลฟ์สด ไลฟ์สดเพิ่นไปเนาะ บัดนี้เอฟซีเพิ่นก็ส่งข่าวไปให้ว่าบอยศิริชัยไปให้กำลังใจแพรวพราวพะนะว่านั่นน่ะ โอ้ย เพิ่นก็จัดการเลย บัดนี้เนี่ย บอยศิริชัยเนี่ยเป็นกะปอมเปลี่ยนสี เป็นคนลิ้นสองแฉก คบบ่ได้ ตั้งแต่กี้น่ะ เอ้ย ว่าผู้ใหญ่บ้านฟินแลนด์น้องชายข้อย น้องชายผม น้องชายผม บัดนี้ บัดบ่เข้าใจกันแล้วโยนขี้ใส่ให้ผู้ใหญ่บ้านฟินแลนด์ แล้วไปเลียอีแพรวพราวพุ้นพะนะว่าน่ะ โอ้ย อุ้ย บักบอยว่าติ บักบอย อุ้ย ตะกี้ฮักผู้ใหญ่บ้าน อุ้ย น้องชาย น้องชายที่รัก ซุมื้อนี้ว่าติ ไปเข้าข้างอีแพรวพราว อุ้ย ลิ้นสองแฉกนะมึงนะไอ้บอย ว้าย ด่ากูมาเลยค่ะ กูด่ามึงค่ะ กูบ่แม่นดาราจ้ะ กูผู้บริโภค กูด่ามึงได้เต็มร้อยค่ะ ลิ้นสองแฉกจ้ะ กูบอกเลย คนอย่างไอ้บอยอะอย่าไปคบจ้ะ คบไม่ได้ บักบอยลิ้นสองแฉกคบบ่ได้ หลังจากบอยศิริชัยได้ยินเห็นไลฟ์สด พี่น้องเอ๋ย ไปเบิ่งไลฟ์สด ขอขึ้นไลฟ์นำทันที ตอนแรกก็เว้าดีๆ พะนะว่านั่นน่ะ คุณเมียฝรั่งนี่บ่ให้ขึ้น เพราะลาวว่าเป็นพื้นที่ของลาว ลาวบ่ให้ขึ้น ว่าซั่นว่าน่ะ บอยก็เลยสูน ก็เลยโพสต์ใส่คำหยาบไป เม้นใส่คำหยาบไป หั่นละ ตามที่ลาวว่ามันนั่นล่ะ ก็หยาบไปพี่น้องเอ๋ย พอแต่บอยหยาบไป ทางนั้นก็ด่ามาบัดเนี่ย โอ้ย ด่าไปฮอดคุณพ่อคุณแม่ พี่น้องเอ๋ย คุณพ่อคุณแม่เอาขี้เถ้าเลี้ยงติ โอ้ย ลาวเว้าหยาบกว่านี้อยู่ แต่ข้อยเว้ายามใดเลย คลิปข้อยติดเหลืองติดแดงโลด เป็นหัวหน้าคนได้จั่งใด เป็นจั่งซี้ติหัวหน้าคนซั่น อุ้ย เว้าพอสมหวนสมควร พี่น้องเอ๋ย ทั้งอันเมียฝรั่งก็ได้ บอยก็สูนขึ้นวูดๆ บอยก็สวนไปพอสมหวนสมควรคือกัน โอ้ย ยามลาวเครียดจนว่าตาสวดตาดอน แก้มว่าซั่นเบ่งขึ้นเบ่งขึ้นตั๊ว ลาวสูนล่ะพี่น้องเอ๋ย ทางเมียฝรั่งก็ อุ้ย ดุเดือดจัง ทางนั้นก็ได้ ลาวบอกว่าบอยศิริชัยเป็นดารา ลาวเป็นผู้บริโภค มีสิทธิ์ด่าได้ 100 เปอร์เซ็นต์ พะนะว่านั่นน่ะ บัดยามเขาโพสต์อิหยังมา เขาบ่พอใจ เขาก็ต้องมีสิทธิ์ด่าได้ จั่งสมัยแต่กี้ แอน อรดี ไปให้กำลังใจคุณแบมก็ถืกเอฟซีว่าพอเหียพอแฮงนั่นเด้ คุณก็ต้องรับให้ได้ อันนี้คุณไปให้กำลังใจแพรวพราว ฉันบ่พอใจ ฉันด่า เธอก็ต้องรับให้ได้ ว่าซั่นว่านั่นน่ะ บ่แม่นว่าสิให้คนย้องเธอตลอด ชมเธอตลอด ครับ เธอ โลกนี้มันมีอยู่สองด้าน เธอต้องรับให้ได้ บ่แม่นว่าสิให้เขาชื่นชมอย่างเดียว บ่แม่นว่าสิให้เขาย้องอย่างเดียว มันต้องมีคนด่านะ ด่านะคะ ว่าซั่นว่า โอ้ย สมหวนสมควรอยู่พี่น้องเอ๋ย ดุเดือดสมหวนสมควรอยู่ โอ้โถ โถ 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 บอยศิริชัยบ่เคยสูนจั่งซี้จักเทื่อ แต่ก็เริ่มจากคุณเลดี้นี่เด้ คุณเมียฝรั่งนี่เด้ ไปว่าเขาเป็นลิ้นสองแฉก ไปว่าเขาเป็นกะปอมเปลี่ยนสี จากการที่เขาไปให้กำลังใจแพรวพราวพี่น้องเอ๋ย โอ้ย ข่าวนี่เลื่อนไปทางใดก็พ้อตั้งแต่ข่าวนี้ หลังจากการไลฟ์สดของบอยและของแอนและของเมียฝรั่งผู้นี้จบลงไป โอ้ย ข่าวเต็มหน้าฟีด เลื่อนดุดๆๆๆ เหตุการณ์ยังไม่จบนะ เหตุการณ์ต่อมาบอยจะว่ายังไง ผู้ใหญ่บ้านฟินแลนด์จะว่ายังไง คุณเมียฝรั่งจะว่ายังไง พี่น้องป้องปายคนอ้อมข้างจะว่ายังไง เรามาเว้ากันคลิปต่อไปพี่น้องเอ๋ย คลิปนี้ไว้ส่ำนี้ก่อน สวัสดีครับ สวัสดีครับ